5 giờ có lên không trời ơi. Ông lên với nhỉ? Nấu mẹ. Nấu. What đó? Ừ, cháu bạt. Vẹn nhoa bà, muối. Muối. Pê. Pê. Chúc chơi bà này. Mốt. Bà lâm lang mong chết bầm bầm chung chương hình nè triêm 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 mà tô vô mà đạt kẻ nhóm nâng ai triêm chanh nha bà nhẹ xóa khía nâng bong vật nhẹ xóa khía nâng quạt cho chất tôi thấy đai hay quạt nôm từ mưa đây nâng đây xẻ hay nhóm từ mưa mà tức muốn ấy ai kì cặp bà lõng à lâu bà lõng nâng cặp hai mà tức đấy à lâu nôm khía chung bong bà ôn tư liền lấy chăm tam nà nâng ai khía ông vốn นี่ตะเลจ้ะนี่บ่าเมาติแล้วบ่าวๆ6เนี่ยติแล้วថ្ងៃมุ่น8เนี่ยแม่น6ថ្ងៃទៅក្រោយไทเกอร์8เนี่ยឥឡូវ6ទៀតហើយបងប្អូនមែនតាក់ស៊ីណាឡានអ្នកស្ទូចត្រីឡាខោផ្លូវកាត់វាលទៅហើយនេះខាងនេះប្រឡង2ដែរខាងនេះហេបងថាចូលតាមណា2បាន13ឯងអញ្ចឹងហ៎บ้านมัน3 5หมดต้องอ่ะอะไรเติมมือซะน่ะได้ឡើងហើយមុនគប់មុនណានិយាយហើយតែខំគប់អស់ចោលអ្នកហ្នឹងគប់ម្ដងគេដាក់ទៅវិញតែមកដែរនោះមកហោះស្អាតហ៎ប៉ុន្តែត្រីវាមិនអត់ទេបងដល់ថ្នាក់ត្រីនុយស្ទូតនុយអប់ស្ទូតហ្នឹងដាក់ដងអស័យចោលតែមកផ្លែនមិនបានតែដល់ទីបងថតឲ្យមើលហ្នឹងហើយទូបញ្ញជក់បរិយមក
ุดอัดโอ้ยังไม่เจอบอลลังหนุกใช่ไหมนี่โพตักดิ่งจ้อยวีดนี่เตะกายปะปองบ้านกายกบไปช่วยใช่ไหมอันนี้ประตูได้ยังเวียอาร์ตเวียนประลักก้มประตูห้องเลยว่าต้มเยอะว่าอัดตึ๊ดมาลำต้องอัดตึ๊ดนกบองเตะมาเหม็นมวยเตี้ยตาสักเรากุ้มเยอะจะง่ายถุงในถุงที่ตะโกนทำมวยไหมเนี่ยเนี่ยหนัวทองไหลใบเนาะติดใบพ่องนี่นี่บองนี่ใบเนี่ยจังพวกไอ้แมงปูเนี่ยทำมวยนั่งไหมถังนั้นถังนั้นไหมโดนมามวยพ่องตูดได้ไหมเนี่ยทำมันทำเขาฮอตว่าดาโอลื่นลื่นไปจิ๊บถ้าเธอไม่กำลังเท่ไหร่นี่ถ้าหัวกำลังห้ามีนพงชดแบบยังเล่นน้อยช้อนไปนะถึงไปเลยบันนุยก็ดีบันเล่นบันเล็กแต่กุบก็ดีอัดกายได้นั่นจอมบ่าเล่นไปเนี่ยนั่นไหมนู้ดวัดเออโจบัดเออจูนั่นนั่นเอาละมาละลื่นฮะจับมวยให้มาดอลแล้วมาดอลตุกนั่งเดินยังไม่ได้ซ้อมเลยไทยผมบ่แม่นผมโอ้ขามบอดตอนระบบสนามบ่ฮะอ๋อระบบสนามบ่ตอนโจนี่ครับโจให้มือตอนจ่อจ่อได้ญาติได้บัดเอ้ยโจแม่ได้ให้แม่ตู้ให้ตู้ก็ล็อกได้ดีครับอําเภอว่าเนี่ยให้มาบ่าโอ้ทางตอนนี้เย็นนะต้องไว้ปานนั้นก็มาอยู่ทางเย็นแม่นบ้านเอ้ยน้องไปเห็นถึงดิอาสารอจ้องไว้จังบ่ได้บ่ได้ดาดาตัวบ่ได้เนี่ยกุบกุบเออตาเธอมาโฮมเนี่ยกลับในนี้มองไงตกกลับจบดีมั้ยกลับจบดอมเพื่อนมาเนี้ยเป็นยังไงไปตอนนี้ง่ายติดกับอะไรใครมา
คยสู้จะกระดิ่งตัวน้องบ้านบ่ออ้อมาได้บ้ากุบอ้อtùng anh mau ấy tháp không máu hơi như vô bài mà bài khổm luôn xin thở ở từ lư tới nẹt cung nẹt cung nắng gần ắt ban thấy lên mà nẹt thở từ lư nẹt cung cung rồi có láng tới bài mà plet xin không bài plet xin đó màđã thèm chào sẵn nè, ngắt tí chăm mau vinh. Ninh tham vinh. Tới thèm. Thèm bắt là. Tới. Đồng ly ấy tạm đồng chốt. Tới đó. Hộp bài chứ không, hộp bài. Hộp bài lươn chừng đi chứ này, tài la thế. Tớ. Tớ bông. Cần tha ta. Hộp bài chứ này chứ. Mà giờ đồn nhau tư nhau. Ê, chấp tính. Ê, chấp tính. Ê, chấp tính. Ở đây có tục nên nâng. Tớ. Bỏ áo mò thì ngon. Bọc quát nó ai thả ra như thế này. Cái ai tiết dần. Nó thổ bụi. Ủa dưới. Tầm phía mà, bài sân nè. Sao? Cái áo bị cái lô bị sát tích máu. Vậy tớ, bên lưu sôi phải khám nói bụp ấy, bị bụp ấy hơn à. Trời. Vô chơi thao bông trên thai kia à. Rồi, hỏi kia. Bỏ anh kia chậu bông cần thai sao chứ không? Bông cần thai không? Click đong ngốc mà. Trời. Chộp luôn mà. Alo, alo. Ê, ơi, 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 xe xin tích. Rồi bài em. Bài mấy chồng tôi lên mua ấy. Thế bài, bài cái cản thứ kỳ đâu. Nó đánh chứ. Đấy bán nó tích chứ. Vâng, bài mà. Vâng. Biết anh, hai này tự động năng. Biết cắt nước tiền. Tật ấy thì chạy nước tật đấy. Tật lắm. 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 Tật Tập bóng. Nên hạt đấy. Bây giờ khó này. Chạy xuôi quá là quạt. Cho tập liếm. Đại máu. Bót ra liếm. Giọt liếm ảnh vô nữa. Không mày bỏ. Không mang mũi bạc. Không. Chất mở lỗ à. Ủa nó bởi xanh thì dương cái. Bốn chung. Cảm ơn. Bây giờ tôi bị ai bay này bay đấy bay vậy bay vậy ban chết rồi cái nâng mấy má bập bôn khoai ngon không na chả đào na chả đào na chả đào vậy ô mai từ cụm làm hot đấy nè
ពួកមកហើយពួកមកហើយបោះចោលទៅអស់មកមកពីគីឡូជើងហ្នឹងអស់មកខ្ញុំបាត់បានអស់មកតែដាច់ងាប់ហ្នឹងងាប់ហ្នឹងងាប់ហ៎ងាប់ហើយអត់តាន់ងាប់ក៏លោកប្រកាច់ចឹងបាត់ហើយរួមអត់មាននេះទេបយូគេអត់មានសួយទេខមមិនច្រើនជាងសួរថានៅណាតែសួរនៅណាហើយចំបាយគេអាចដាក់សភាឲ្យវាហ្នឹងនេះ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 តាំងជាតាំងជាតាតាគុយបាយមកគុយបាយនោះឲ្យនោះទឹកទឹកយ៉ាសត្វទឹកក្រូចក្ប្លេងបងចន្ទថាញ័រដៃដាក់ឲ្យបាត់ញ័រមួយជុំគាត់ហ្នឹងហើយជឿអីទូចទូចត្រូវឲ្យបានគឺកិនលុយដល់មកញ័រដៃទៅតាត់ទៀតពួកអានោះទៅចាក់ហ្នឹងយ៉ាក់សេបមកជាចៃជាតិចុយម៉ែដាក់អានោះទៅឲ្យបាត់យកដៃដាក់អានោះលើចូលបង់មកទៀតមកមកណែខ្លាមកជួយបងអស់គ្នាមកអត់ទៅមកឲ្យស្មាត់តោះទៅ2វិញអ្នកបានឲ្យស្មាត់ធំចុះស្មាត់ទៅយកត្រីខ្ញុំមានត្រីហើយប៉ិនវាអត់វាស្ងាត់អត់វាសូខអឺខាងនុយងងយកមកជិញខាងនុយនៅក្នុងចាប់បុកបាត់នឹងសូនេះមិនដូចហ្នឹងមិនខ្លាំងដូចម៉េចហ៎ចាំមើលថ្ងៃឬមើលបើកថ្ងៃក្រៅហ្នឹងមិនវាគ្មានស្មានទេតោះមានជួយធ្វើអីខ្លះដឹងអីខ្លះទេបងខ្ញុំមិនដឹងដែរឲ្យបាទនេះអានេះត្រីត្រីមុនឯងលេតហ៎ត្រីពីក្បាលអាត្រីនោះមានដិតអំបលហ៎ដិតអំបលនោះដិតអំបលចប់បើអីបើទុកកន្លះតែទុកនេះចាំយកទេបងមួនបាន6បាត់ហើយណា8ងប់ដុតទៀកប៉ាហ្មងមិញ2ប៉ា2ងប់រីរស់ហើយមិញតែ3ប៉ុណ្ណឹងត្រីសិតខែនោះមិញអូនេះត្រីរស់មានដែរណាត្រីនោះសិតចុះហើយប្រវ៉ាក់មិញបាត់ឆ្ដៅមួយរស់2បាត់ហើយណាអូយមក3គីឡូ2គីឡូជាងចុយនៅរស់តាហ្នឹងឯងដុតណាត់ណាត់ទឹកត្រង់ណាទឹកត្រង់ហ្នឹងខោទឹកដុតនុកទឹកបាក់មន់មើលទៅណាមន់មន់8ទា2ត្រី3ឡើង10ជាងបាត់ទៅណាក៏នៅស្នេហ៍មកអត់ទៀតចង់មន់ដាក់នេះហ៎ហ៎មកដាក់ស្ដាយទៅហើយបាក់មកបន្លាស់ចានេះស្អីនេះបោងត្រីបោងត្រីមិញមកដល់ខ្ទឹមមកខ្ទឹមតែមួយដុំខ្ទឹមហ្នឹងហ៎ក្នុងញក់ចូលហើយបើនេះធុងដិតធុងទាំងអស់ហ្មងបងបើចាំមើលបើចាំតាមបីរយបងខ្ញុំយូរឡើងទៀតហើយអាបបបបាក់ត្រីបានមន់បានមន់បានអាវិធីយ៉ាងចឹងគេសិននេះហ្នឹងគេហុកគេអោនគេមកវិថាបងអាមួយយកគល់ត្រីមួយបបានហើយអាត្រីហ្នឹងក៏មកគេឃើញហើយចាំបានបានចាំឡាយទៅតែទៅយមិនសួរចុយយ៉ាងណាបានស្ដោនទៅទៅពេញអ
ตีนหมายตีนตีตีเลี้ยงไข่เลี้ยงไข่เต็งเต็งหลักตั้มไม้หลักตั้มไหมเต็งมาเจอนั้นตุ้มเต็งน้องน่าไปตุ้มแห้งแต่หลักตั้มมาสั้นมากกับเราบุยคลังติ๊กทำมันเต็มตุ้มเลยละตุ้มอ๋องงละจอดเจ๊จงเผาเตี้ยก็จังแม่นชดมองอย่างนี้ด้วยโจชดตาเบียบพ่อมาซีพ่อมาซีจังมาซีมาซีแก่เพย์เป็นชาปอดน่าวดักปอดน่าวปังโอ้จีดจีดตึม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 นี่ว่าเฮ้ยเฮ้ยตักซี่เว้ยอือว่ะตักซี่ตักซี่กัดมันเฮ้ยกัดไปอยู่บ่มีบาลเลยบาลเลียนไทยบาลบาลบาลตักไรไม่ได้ไม่ได้ตึงตึงบาลมาตึงมึงฉันบาลมีบาลบาลก็เพิ่มบาลขู่บาลนั่นบาลบาลบาลเลียนไทยจุ๊ยตักซี่ตักซี่một tí ấy. Em cắt trên cắt ấy tới bạch thôi co so rồi sao. Rồi co nấu luôn. Cắt đi. Rồi cục ra đi. Co nấu.สุพีแม่สุพีจะบ่ไหมตนนะจิตชลตอนน้าทอมชีสต้องโอ้ได้ชวัดจ้ะติดเด็ดกงตับล้านได้อ่อนบ้านอะไรบ้านอะไรพนังสั้นชงพนังสั้นหันได้สั้นเอาหน่าหันสลักต้มไปบ้างมีนจะให้มีนเพิ่มมีนแก่นะอ่ะบ้านไหนบ้านที่ไหนบ้านไม่ประทับบ้านนะบ้านที่ไหนมีนประทับบ้านนะตัวหัวกับนัดจับน่ะประดับบังงานเด็ดเอาหน่อยเอาหน่อยบอลแรงบอลอันนี้ต้องบอลบอลเนี่ยบังเลยคือได้แค่เด็ดดอกเด็ดตอนมวยตัวปีอยู่มันปีเลยเป็นชาวปีนะเราเราแต่มวยไอ้มอนมาแต่คนคนจัดตัดเอาดีกับบ้านนี่น่ะโจ้ใครผมพูดเราจงเท้าสมัดสับจงเท้าจงเท้านี่เราตัวมุกนี่เงาชั่วเราจะโดกรรมทีไงนั่งไรชั่วไอแดดยิงตู้แดดเงาชั่วเลยมาเงาชั่วไรเช่นชั่วยักเวทเด็กกับเพลิงคลั่งอ่ะหรอដាក់មកពុះសិនណាដាក់មកពុះប៉ណ្ណឹងទៅសំខាន់ណាស់ខ្លាញ់ទៅក្តាំងយើងដាក់នេះចឡោយើងដាក់ចូលលឿនឈ្ងុយហើយវត្តតែទៅណៃមកបោលមកលឿនចាចុយបងឯងដាក់មួយសិនណាកុំឲ្យញ័រដៃម៉ែថ្ងៃទៅស្ទឹងត្រែងទៅស្ទឹងត្រែងថ្ងៃទី1យប់ទី1អត់វិជ្ជាលើស្រាប់អាយប់ទី2ទៅគេស្រេចគេទុកគាត់បើសិនជាអត់បើទុកគាត់មានអ្នកដឹកទៅក៏ត្រូវទុកហ្នឹង
គេគិតទុក 50,000 បាតហើយថ្លៃវិជាទេហៅយកមកទេហៅគេយកហាប់និយាយមែនទៅមួយបាត់ហ្នឹងមើលម៉មហ្នឹងជាតិអត់ព្រលដៃទេបងបងយកទៅយកតែក៏មកចាំមកទៀតចុងភៅរបស់ក្រៅបីចាហ្នឹងរុំនៅក្រៅទៀតហ៎បងដាក់ទៅនឹងខាងក្រៅហ៎ដាក់តែបើអ៊ីងគុយមុខហ្នឹងមុខគុយហ្នឹងទៅបើឡើយបើបើអត់មកញ៉ាំតែញ៉ាំបើឡាបាយនេះរុំយើងរុំដាក់ខាងក្រៅទៅបានទៅនេះម៉ោង3ហើយបងបាយហើយបងចង់ហែមកណាវាមានទឹកពុះអត់នេះតិចទៀតទេកាលតិចទៀតទេយកទៅឃើញប្លាក់ទៅចោលប្លាក់ឯងបាច់ភ័យខ្យល់មីងកង5អំបិលហែមបាទធំស្ទើរបាទចាំដាក់អំបិលហែម5អំបិលហែមមកអំបិលហើយអត់ទេបងគេថែមអំបិលយើងអំបិលគេអំលើថាកុំមកខ្លោចមិនខ្លោចហ្នឹងវាអញ្ចឹងទៅអត់ចូលទៀតដៃស្អាតដៃកុំមកកាន់កំដត់ដល់ត្រង់ដល់ឯណាដល់ឯណាដាក់ពីលើចុយបងដាក់ដៃខុសទេយើងមិនហូបអំបិលហើយយើងហូបសាច់ទៀតតែចាំហើយចាំហើយមកផុតមកផុតនឹងបាត់អឺស្អាតអត់ហើយទុកមួយទៅមួយដល់មួយចឹងបានវាអត់ហូបអត់បាញ់ទៅមកទៅមកអត់បាយដាក់ច្រៅមុនដាក់ច្រៅមុនគេលក់ខ្វះហ្នឹងនេះនេះនេះមួយម៉ែត្រជាងទៀតទៅទៅតើបងណាមានແມ່ນັ້ນລະອັງນາລະດອດຊື່ດັ່ງດັດຕະຊື່ດັ່ງເຄີຍໂຕໃສອໍອັນນັ້ນກັດຕັດເຕດແຕ່ບໍ່ຕິດລາວບໍ່ມາສິບໍ່ຍາມມັນໄຊຍັງຕັດດຸຍເອຕໍ່ຊະນາດເດໂຕມາໄວຖ້າອ່າປະໄທນີ້ກໍເຊວປະທໍມາໃຫ້ຫັ້ນບາបាទអាម៉ាអាម៉ាឯងហត់យ៉ាបងញ៉ាំថាមួយណាមួយណាតែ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 ចង់ធ្វើឯណាចង់ទៅកើកើកើចង់ខ្លួនខ្ញុំខ្វះចង់ទៅបងអីណាយូអាប់លេងមកលេងធ្វើព្រៃណាលេងដៃសម្ដាប់ទាំងយកដូចខាងងារហ្នឹងបាទតោះមិនថាប៉ុណ្ណឹងអត់មានទេអានោះស្ទើរមកអត់ស្ទើរទេអត់ស្ទើរទេទៅទៅទៅព្រមបាទទៀតអត់ផុតអត់ចាស់ហុំមកបាទខ្ញុំខ្ញុំចូលប្រាប់បានខ្ញុំចង់តាមតាមចង់ទៅតាមវាល្អហ្មងទៅទៅចាក់អូយមកទៅសាហាវមើលដូចថ្មីវាអូនណាចូលយើងទៅវិញកាប់បានហ៎ហើយមកខាប់ចោលខាប់ហើយណាចោលខ្លួននោះខាប់វិញទៅទៀតទៀងទៀងទៀងទៅទៀតមកទៅរត់មកចាំអត់ខ្ញុំមកខាប់មកទៅមកចាក់មកនេះខោពីលើទៀតអត់ខាប់បានទៅទៀតបានអើយទៅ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 អរដិតទៅតុបចេកដូចយើងឯមុនហ្នឹងចេកក៏បានអត់ទេទៅនឹងទៅដល់ហ្នឹងក្តៅហ្នឹងដល់ទៅទៅមិនខ្លៃខ្មៅហ៎ខ្មៅមកគ្រប់សិនហើយបងអ្ហាគ្រប់សិនហើយគ្រប់ក៏គ្រប់ដែរតែទឹកពេញទឹកបាទដាក់ងាស់វាពេញណែធុង8ធុងចាំមើលតើដូចក្នុង Facebook គេបាទដកមកខ្មៅវ៉ាក់ឲ្យខ្វះគេថ្ងៃនេះសូមប្រាប់បងអូនកាត់ចោលស្ងោជ្រក់មកមកទឹកអត់ទេតើបានត្រីមកស្ងោជ្រក់ទៀតឲ្យស្ងោជ្រក់អត់ឲ្យនិយាយរួមឲ្យគ្រប់មុខមកទំលាប់ហ្នឹងទំលាប់ស្ងោជ្រក់ហើយនេះដូចជាចិត្តពេកបងអញ្ចឹងវាអង្គុយចឹងវិញបាទអត់ថាខាងនេះនេះចិត្តពេកឡើងទៅទៀតបានខែល្អមកអូដាក់អាស្រីនេះមួយទំលាប់បងទំលាប់ម៉ៅឆ្នាំអស់យកទំលាប់លឹកហ្នឹងបានអែនអញ្ចឹងវាឡើងទៅវាអត់ហើយយ៉ាមែនអ
งผมไว้มอนมวยเจ้าปลาเรียกเช่าปลาตุ้งดักล้างไปอยู่นะมีจางโกมนะยังไงจางผมทุ่งบีองดักไปดันโจนดอกจางนี่นะจางก็ทำมวยสู้ตามเป็นแต่จางจางก็มวยมองดักจางก็จางดักจางจางเทียมบอกตรงเรื่องร้อยเทียดเฉยเทียดมัวเอาไปเช้าเนี่ยดักเฉยเลยบอกดักเทียดกับเวียนเนี่ยกางกางอยู่ไหนจอยหลังกือร้อนนะจอยกอดโยนี่ใจยองนะโยสมาอัดโยบอกมีแต่น้องเจ๊ยังชอบอะไรตัดไม้ไม้ปิ้งจอมันนั่งกับตีแล้วบ้านไหนบ้านไหนบ้านกัดหลักเจ๊ยโยเคียไปขอมเดียดปิ้งเจ๊ยคนนั้นตัวแห้งๆก็ต้องกัดๆที่ตรงใบช้ำด้วยเลยนั่งกับบ้านแต่ยังช่องยังบ้านบางมือบ่าบ่จะบ้านบ่จะบ้านยังดัดบ้านบางมือดังนั้นเองดักดักปีดองปีดองดักวิ่งมาดองยังเอาไปงมมาดองให้ยืนยืนมาดักไทยมาให้ยืนแผ่นไปตีดักนั้นมาทายทีต้องเชาะมานั่งบ้านตั้งมุมโกบาดกิกัดอัดดัดช่องยมดัดได้เทียบแค่ไม่ดัดแค่นั้นน่าพร้อมเช้าเดี๋ยวมือมือช่วยเฮ้ยจับจ้องไอ้เชิงมาตอนพอพอเรากำลังติดจึงพอพอได้ยังรอยังรอเราเนื้อยังรอเลยมือจงเคยกายจะพร้อมหรือไม่ต้องใจนะมือจะต้องเคยกายจะตาประกอบยี่เมย์หนุ่มเคยมวยด้วยใช่ไหมเตี้ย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 ต้องเพียงแบบทุ่มๆหยอกไปวะหยอกใส่ตู้อยู่ตาตาบานเด้อเพียงเจ๊เพียงเจ๊ตัวเจ๊ยืมมาเนี่ยตัวเจ๊ยืมมาเนี่ยนั่งเพียงแบบทุ่มๆหยอกไปวะมาเวียนต้องหมดที่อันนี้แค่หลักชุบไหมหรอโอ้โหหลักชุบบานใหญ่เลยบ่ายอันนี้บ่ายเพียงเลยเพียงเวียนยืมหยอกยังหยอกตัวใส่หยอกหยอกโชว์ด้วยมาตาเอ้ยตัวอันนั้นทุกเจ้าเด้อืมตั้ง3 4เด้อเอ๊ะตาทุ่มเด้อแม่นอืมอดโชว์เด้อรุ่งเด้อตักกัดอยู่ลุ่มๆบ่อนข้างหน้าเด้ออดลุ่มเด้อกุมเผลอลุ่มบังลุ่มเด้อกัดเอาชมาดักเด้อมันปั๊ดทั้งมาเด้ออืมโอเคมันปั๊ดนึงลุ่มตักดักเจ๊ไทยติดตักอ่องชิงกุมตุ๊กบ่อดาวคัดๆมาแถวติ๊ดเอาวินนี่หืมยะออกมันยะๆถ้าได้ให้เอาอยู่โชว์จองเวียงจองเผลอลูกนั้นจิ๋งลูกจิ๋งลูกมาไปนี่โจมอนนี่ได้อยู่ก็ได้ทางนี้มามันคิดเอาบ้าต่อมาสลักวันผมสลักเอาผมสลักมาคุ้มจ้องเลยให้โชว์มึงดิหนึ่งหนึ่งเต้มาจ้าเลยบองถึงมาโชว์มาบองถึงโชว์มา
ta đất thấy đất thấy bả ở tiệt bả tìm vô mau ta tìm tinh mau đi ta bả có hát tìm tinh nào bả tìm tinh mau bả đặt đi bả lọt đất đá nhầm nhầm anh chun nào cái này bả này cứ được lấy đồ khía ลักนั้งจำบองโขยนะบองนะอัดเผอตักไถ่นะมาเออตักเออตะบงนี่ต่อดักเลือกเหียงปุ๊บเลือกเหียงคลังเลยเนี่ยเหมือนจูคลังอ่ะบ่จูไว้ตลอดชาวเราดักปานน่ะแกกราวซะจูจับจูจับไปแต่จูบ่วะสเรวิ่งอ่ะเด้อสูลนี่แกกราวอัดไอ้อ่ะจูมือเด้อนี่ควันบ่ควันคอยก็คอบ่ก็สนาวเด้อเด็ดมอนชมฮิตตึกด้วยสวะมาค้างแน่เองสวะมากูด้วยนะนี่ค้างแน่ค้างแน่ค้างแน่นั่ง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 ค้างนั่งนู่นตึกสวะค้างน้อยค้างเชืองน้อยจบมาเลยสวยนองจอยมาโหมาเปาะเปาะมองไปเธอมาไล่เลยเอาแต่ฮับบ้านก็มวยเหมือนบ้านมวยเหมือนมาสกาวชุดไหนเบอร์สเตย์สเตย์ข้างโขยมึงมีมีหลายช็อตนะโขยนู่นน้องมุกอ่ะน้องมุกก็มึงมีเนี่ยเออโจ้ต้องการบังไงเนี่ยเลยมุกก็ไหลร่องไหลมึงมีนู่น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 อะไรดำช่วงร้านเลยเอาเดี๋ยวได้อะไรอะไรดำกับยุ้งอ่ะเอาใหญ่ใหญ่ตะกร้าตะจิงแขวตะติงฉุบยังฉุบอะไรโจ้ติดล้อมึงมีเนี่ยเล่นนะจ้าจ๋าจัดพักก็ส่วนจัดล็อกอีกตัวใดยังล็อกสักกูน้องดันเอาได้ไหมเนี่ยเอาได้คือน้องดันในจานกับบ้านได้ป่ะเอาได้เอาได้นี่บึงงงโชว์นี้ไปนี่ตะโชว์เถอะตุ๊กไถ่ตะโชว์มอนนะตะโชว์เถอะตุ๊กบ้านนี้ช่วยเดียดปีปีตอนนี้ตะโชว์นะช่างคนตะโชว์พลังใส่เงินโลทุนกันได้บ่กันนี่คือปูนใดให้ยังจะดักใดลูกโอ้โหแต่ชายบ่าวยังอันกระตุ้ยกระตุ้ยตัวพกตุ๊กป้าไอ้บุ๋มลิงอ่ะจุ๋ยนั่งจุ๋มลิงดักอันนั้นจุ๋มนั่งดักใดทีดักดักใส่โจลมันใส่งุ่มคุณใส่ฟันไฮเลียนอ่ะยิงควายคือกับเกมบ้องดิงถูกดัดเลยดัดได้เด้อคือทางมาขมายดูบ่บ่าบ่าจับปลาดำหอยเด้อบ่าหอยไปตาปลาหอยเยอะว่ะจะมือมวนนั่งขมายหรือก็ยำบ้านเล่นจังมูไหนมันนั่งเต้นเลยไหมบงมีตากระดามไหมโอเคเจ้าบารมีเต้นแต่บุกมุดกันตัวกันตัวกัดตัวชุ่มไปมั้งอัดงานนี้เต้นเลยชุ่มคางเลย
ซูมข้างเลยปนนั่งจ่อยมาเลิกปนนั่งเอาแช่ถ่านดูเตี้ยเต้ถอยต้องถอยได้ถอยด่าว่าเลยปนนั่งจ่อยชอลไปข้างเลยนั่งมาฉันยืนประกันวินนี่เต้ยพอไม่ใช่ให้ยังแต่เกมมันคงมั้ยเพลิงยังจะได้แค่ตัดเสี้ยนปีนได้เป็นเรื่องเพี้ยได้ได้โอ้อ่ะนี่ตัวตายอ่ะนี่เกมเอาตองเอาเนี่ยตำรวจสงสัยยังแกทาคนนี้เฉินซ้อมคลาวจ้ะไอ้โยเชื่อมวยดาวโจ้อ่ะน้องให้ดัดเบาเอ้ยอันเยอะอย่าบ่หายบ้องขาดโผล่เรื่องบางเรื่องนั่นแหละนี่เนาะบางเรื่องฟ้าขึ้นมอเตอร์ข้อบำนองนู่นนู่นอ่ะท้องท้องปลาขูดมัฟอ่ะนี่ไงนั่นไงเขาใช้อะไรเนี่ยเดาเลยเนาะต้องใครยิ้มผมใครใครจีบใครจีบอะไรแวะแวะรันทดเลยแวะรันทดเลยคุณจะสักจีบก่อนฮะไปสักจีบก่อนละละสักจีบของผมนี่ติ๊งนี่ของผมอ่ะนี่ของบางยี่ห้อมันก็ค่อยบ่าจำตามบ้านทั้งอ้อเครียวบ้างพ่อโอนมันเก้ยยืนเวียงัวบ่ามวยมวยปีปีจบใจมาหน่อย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 ยกปัดเวียมือซะตักลงตักไปตักไปโอ้จ่อยมาเอ๊ะมาเอ๊ะอันนี้อันนั้นเพลิงคลังยังเกออ่ะปีนั้นยังอ่ะเกียนนูอันไอ้เนี่ยนี่อันนั้นนี่หอมสะอาดนี่เอ็มโอ้ยเอ็มฮู้เอ็มลูกตักอยู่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 ลูกฮ่าฮ่ามวยตีไรมวยตีไรวงนวดได้วงนวดได้จวบโอ้เอ็มนะมาหน่อยอะไรเอ็มมาหน่อยโยตักจิโร่เช่นมามวยตักจิโร่เช่นมวยจ่อยมาโอ้หันรู้จักจิโร่เลยหอมหรอลืมคลานไปนะได้ๆโอ้ช่วยเด้อช่วยให้เอ็มตักลืออันนั้นบ่อ่าตักลือตักตักลือตักมาดมซั่นให้จําใจหนาวจะกําลังเช็คไปทั่วตักลาดาชูโคตรยืนโอ้เอ็มดอกลาวบักบักมันเพิ่นนั้นซั่นแต่นี่นะซั่นแต่เนี่ยชมรีจนะตักจะลุจมบ่ายนี้มองเด้อเลิกควายยืนโอ้จ่อยมาโอ้ตนองนะโอ้กันจันได้ก็ตนองโอ้ได้ก็มาอยู่ได้บ้างตัวมาไปเนี่ยมาได้ดิตักจิโร่ได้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 น้ำก็มันเจ๋งโอ้โหเอ็มพูดน่าน่ากระทนโอ้ยคนเยอะไปแล้วดิโอ้โหอะไรอ่ะอันนั้นเถอะเพลิงคลั่งอ่ะตาละโมนตาละโมนตาละเกียร์มันดีมากตอนนี้ตาได้ปนังเอ็มมองได้ๆๆโอ้โหปลาสลามปลาทงทงเรียนจังหวัดมาๆๆก้นเป่าก้นเป่าปลามวยนะ
ตัดตัดตัดอยู่ลูกสินมาพี่เอ็มตัดอยู่ลูกคนเจ้าดูอย่างนี้ตอนนั้นแล้วตัดนั่งตัดจักจักโชว์อ่ะโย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 จัดมาสัตว์ได้ไปก่อนนะดาวโจนังเบียนต่อยืนแต่ตอนจะยุ่งปลาเราคือมุ้ยแหวนจานของจานยองอ๋อตะลึกตกเลยเลี้ยงนี่แหละตะลึกตกเลยจ้ะอาศัยบ้องอาศัยบรรดาเทียนใจเจ้าโอ้ไปนะจักตะปิดจิตไปมีน้ำไปจังเลยจังเลยให้ตะลึกมาเลยอัดเม็ดคลาวไอ้มวยสนาบายเอ็มบ้องต้องเพื่อโยสนาบายแมนคณีเฉินซ้อมคลาวจีนะสายของสายจ่อยมาเอาได้ฉันให้ฉันเอาให้ปั้นนะโอ้ลูกมันจอยจอยยังบูนต้องไปโยมั้งผมต้องกึศทำมาพยูตีเตี้ยเมาเมาฮะบูนมั้งก็มาเมื่อก็มาเมื่อมาสั้นมั้งสั้นมั้งใจจังกึศเตี้ยเลยมาอย่าบอกนะเดี๋ยวต้องครบที่ทำมาดิไม่ใส่ฟางใส่ไว้ตุ้ยบ้านทุ่งรอมั้ยนาริสตูดองบ่อปานนั้นมาซะตาไว้ให้เอาชุดบ้านไผสมัดมาย้อมมาเอาชุดย้อมใส่บ้านนี่ยืนต้องแบบนี้เราจะโดนเนี่ยคนเหมือนพลิกมาบอกไทยเลยกับนซอตะคบาได้ชุกกระดาวซอตะคบาได้ป่ะแล้วจะกุลักทอดอ่ะหุกปิ้งยัดบ้านทอดอะไรนซอคบาบ้านทอดป่ะอะไรไงในอัดเมียนไอ้เจ้วีตาโอไงในเมียนบอกไทยดัดมอนบองฟอนบองไม่บองตามซาเตียนเบอร์มัดจ่าสมัด